มาทุกคน มาฮอดตอนที่ 3 แล้วได้บาดนี้ มาเบิ่งนำกัน ว่าแม่พุทธสิมีหยังแหน่ มื้อนี้มาลงส่งงาน ก็สิมีแต่คลิปบ้านสวน เฉพาะมื้อวันเสาร์ วันที่ 17 นี่ก็สิประมาณนี้แหละทุกคน ภาพจากมุมสูง ที่ลูกชายเป็นคนถ่ายให้ ไปเบิ่งนำกัน คันแม่พุทธบ่ได้เว้าก็เอาภาพบรรยายเด้อทุกคน ส่งงานเนาะทุกคนเนาะ เพื่อนๆ ครีเอเตอร์ก็สิเข้าใจนำกัน อันนี้ต้นบักมี่ ข้างบักหลอด บักหลอดหวานเด้อทุกคน บักหลอดหวานหวาน บักมี่ก็ได้รับผลแล้ว ได้กินแล้วทุกคน บริเวณหน้าบ้านคือเก่าหั่นล่ะทุกคน แต่ว่าก็สิมีหลายๆ มุมมองนำกัน เอาแต่ละมุม เอาแต่ละบ่อนให้เบิ่งเนาะทุกคน ปลูกต้นลิ้นจี่เด้อทุกคน ต้นน้อยๆ กำลังเกิด ข้างกำขวามือนี่ก็บักม่วงเขียวเสวย อันนั้นห้องน้ำ บ่อนต้นบักม่วงเขียวเสวย ต้นพร้าว ซุมต้นใหญ่ก็ได้รับหมากรับผลแล้วทุกคน ได้กินได้ขายแล้วทุกคน ความสุขแรงบันดาลใจของเฮาเนาะทุกคนเนาะ สุขใดสิเท่ากับสุขธรรมชาติ แบบบ้านเฮาเนาะทุกคน ขอบใจนำหมู่คนทุกคนที่เข้ามารับชมคือเก่า อันนี้เป็นลูกชายผู้ควบคุมโดรน ถ่ายทำให้แม่ ขอบใจ